بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، ވަޑައިގެން ތިއްބެވި އެކި އެކި މުއައްސަސާތަކާ އޮފީސްތަކުގެ އަދި ޕްރައިވެޓް ސެކްޓަރގެ އެންމެހާ ބޭފުޅުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ބޭއްވި ނޫނިޔާ ބާއްވަމުން މިދާ ޙަފްލާއަކީ، ރާއްޖޭގެ ތަރައްގީގެ މަސައްކަތްތަކުގެ ތެރެއިން އަޅުގަނޑު ހިތުން އާންމު ދިވެހި ރައްޔިތުންގެ ކުންފުނިތަކަށް އެންމެ ގިނަ މަސައްކަތް ދިވެހިރާއްޖޭގެ ތާރީޚުގަވެސް ހަވާލު ކުރެވިގެން ދިޔަ ފުރަތަމަ ދުވަސް ކަމުގަ. މި މުނާސަބަތުގަ ޚާއްޞަކޮށް ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއަށް މަރުޙަބާ ދަންނަވަން. ކޮންސްޓްރަކްޝަން މަސައްކަތްކުރާ ދިވެހި ކުންފުނިތަކަށް ވަރަށް ބޮޑަށް މަރުޙަބާޔާ ޝުކުރު އަރިސްކުރަން. ސަރުކާރުން ރައްޔިތުންނަށް ކޮށްދޭން ހުރި ކަންކަން، އަޅުގަނޑު ވެފާ ހުރި ވައުދުތައް، ރައްޔިތުން ގާތަށް އަޅުގަނޑު މިދިޔަ ދުވަސްތަކުގަ ދަތުރުކޮށް، ބައްދަލުކޮށް، އެ ލޮބުވެތި ރައްޔިތުން އެދިވަޑައިގެންފައިވާ ކަންކަން ކޮށްދިނުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތްތައް، މި ކަންކަން ކުރުމަށްޓަކާ ނިޒާމުގެ ތެރެއިން، ޤާނޫނާ ގަވާއިދުތަކުގެ ތެރެއިން އޮންނަ އެ ފުރިހަމަ އިޖްރާއަތްތައް ފުރިހަމަ ކޮށްގެން، މިއަދު މި ސޮއިކުރެވިގެން ދިޔަ އެއްބަސްވުންތައް މި ސޮއިކުރެވިގެން މި ދިޔައީ، މި ދެންނެވި ފަދައިން ދިވެހިރާއްޖޭގެ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީގަ މަސައްކަތްކުރާ ވަރަށް ގިނަ ދިވެހި ކުންފުނިތަކުގެ ފުރިހަމަ އެއްބާރުލުމާ އިތުބާރާ އެކު، އެފަރާތްތަކުން އެކަމަށް ކުރިމަތިލާން ގަސްތުކޮށް، އެކަމަށް ކުރިމަތި ލައްވާ، އަދި އެކަމުގަ ޤާނޫނުތަކުގަ، ގަވާއިދުތަކުގަ، އިޖްރާއަތްތަކުގަ ހުރި ކަންކަން ވަރަށް ފުރިހަމަޔަށް ތަރުތީބުކޮށް، ހުށައަޅާ ކަންކަން ފުރިހަމަ ކުރުމުގެ ސަބަބުން. އާދެ، ރާއްޖޭގެ އިޤްތިޞާދު މިވަނީ މިހާރު ވަރަށް ރަނގަޅު މިސްރާބަކަށް ގެންދެވިފަ. އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ ފުން އަނދަވަޅަކަށް ވައްޓާލާފަވާ، ޑިފޯލްޓު ކުރުމަށް ޑިޒައިންކޮށްފައި އިޤްތިޞާދެއް ނަގާ ކޮޅެއް ޖަހާ، ވަރަށް ގިނަ ފަރާތްތަކުގެ އެއްބާރުލުމާއެކު، ސަރުކާރު ތެރެއިން އެންމެން ވެގެން މި ކުރެވުނު މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން މިއަދު މި ސޮއިކުރުމާ ހަމަޔަށްވެސް މި އާދެވުނީ ހަގީގަތުގަ. އެއީ، އިޤްތިޞާދުގަ މި ބުންވަރު ނެތްނަމަ މި ދުވަހެއް ނާންނާނެ. އިޤްތިޞާދާ މެދުގަ، ސަރުކާރާ މެދުގަ، ޕްރައިވެޓް ސެކްޓަރގެ އިތުބާރު ނެތްނަމަ މި ހިސާބަކަށް ނުގެނެވޭނެ. އެހެންވީމަ، މި ކުރެވުނު މަސައްކަތުގެ ނަތީޖާއަކީ އެއީ. މިއަދު މި ޖަލްސާގަ މި ސޮއިކުރެވިގެން ދިޔަ 206 މަޝްރޫއަށް އިއްޔާ އޭގެ ކުރީ ދުވަހު ހަމަ މި މަސައްކަތުގެ ތެރެއިން ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫއުތަކާއެކު، 216 މަޝްރޫއު ސޮއިކުރެވިގެން މިދިޔައީ މިގޮތުން ކުރެވުނު މަސައްކަތުގެ ތެރެއިން. އާދެ، ހުރިހާ އަތޮޅެއްގަ 123 ރަށުގަ މަސައްކަތްތައް ކުރުމަށް މިއަދު މި ހަވާލު ކުރެވިގެން މިދިޔަ ދެ ދުވަސް ހިމެނޭ ގޮތުން މިއަދާއެކު މި ތިން ދުވަހު މި ހަވާލު ކުރެވުނީ 123 ރަށުގަ މަސައްކަތް ކުރަން. މީ އަޅުގަނޑު ހިތުން އެއްފަހަރާ އެއްދުވަހެއްގަ އަދި އަމުދުން ހަމައެކަނި ދިވެހި ޕްރައިވެޓް ސެކްޓަރ ކުންފުނިތަކާ މަސައްކަތް ހަވާލު ކުރެވި މަސައްކަތް ފެށޭ ދުވަސް. އާދެ، ތަފާތު 53 ކުންފުންޏެއް މިވަނީ މަސައްކަތަކާ ހަވާލުވެފަ. މީގެ ނަތީޖާއަކަށް ވާނީ އަޅުގަނޑު ޔަގީން ކުރަން، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ފުޅާވެގެން ދިޔުން، އިޤްތިޞާދަށް ދިރުން އައުން، ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ ޚާއްޞަ ގޮތެއްގަ ކުރިއަރައިގެން ދިޔުން. އެއްވެސް ކަހަލަ ޕޭމަންޓްގެ ފައިސާ ލިބުމުގެ އެއްވެސް ތާށިކަމެއް ނާންނާނެ މަޝްރޫއުތަކެއްގަ މި ސޮއިކުރެވިގެން މިދިޔައީ. އާންމުކޮށް ސަރުކާރު ތެރެއިން ފައިސާ ދޫކުރުމުގަ އެ ހުންނަ ދަތިތަކުގެ ތެރެއިން އެ އަންނަ ޑިލޭތައް އެއްވެސް ވަރަކަށް ނާންނާނެ ގޮތުގަ މަސައްކަތްތައް ބަރާބަރަށް އެގްރީމަންޓުގަ ވާގޮތަށް ކުންފުނިތަކުން ކުރަމުން ގެންދާނެ، ކުރުމަށް މަޖުބޫރުވާނެ. އެކަމުގަ ޕޭމަންޓަށް ހުށަހެޅުމުން ބަރާބަރަށް ފައިސާ ލިބޭ، ވަރަށް ހަލުވި ދުވެލީގަ، ވަރަށް އެފިޝަންޓްކޮށް ގެންގޮސް ނިންމާލެވޭނެ މަޝްރޫޢުތަކެއްގަ ސޮއިކުރެވިގެން މިދިޔައީ. މި މަސައްކަތްތައް އެގްރިމެންޓް ކުރެވިފަ މިވާ ގޮތަށް ދާދި އަވަހަށް ހަމަ ޔަގީނުން ވެސް ހުރިހާ ކުންފުނިތަކުން މަސައްކަތް ފައްޓަވާނެ. އަދި ވަރަށް ހަލުވި ދުވެލީގަ ކަންކަން ގެންދެވޭނެ. ސަރުކާރު ތެރެއިން އަޅުގަނޑު ދޭ ފުރިހަމަ ޔަގީންކަމަކީ އަދި ލިބިގެންދާނެ އެއްބާރުލުމަކީ، މިއިން ކޮންމެ ކުންފުންޏަކުން ވެސް މި ހަވާލުވި މަސައްކަތް ކުރިއަށް ގެންދިޔުމުގަ ކޮށްދޭންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ސަރުކާރުގެ ކަމާބެހޭ ހުރިހާ އިދާރާއަކުން ދެއްވާނެކަން، ކޮށްދީ ފުރިހަމަ ކުރާނެކަން. އާދެ، މީގެ ތެރޭގަ ގެދޮރުވެރިކަމުގެ ދާއިރާއިން ވެސް ވަރަށް ގިނަ މަޝްރޫޢުތަކެއް މިއަދު މި ސޮއިކުރެވިގެން ދިޔައީ. ސަރުކާރަށް 2 އަހަރު ދުވަސް ހަމަވާން ކުޑަދުވަސްކޮޅަކަށް ވެފައިވާއިރުގަ ވެސް އަޅުގަނޑުމެން އިސްކަން މި ދިނީ، އެންމެ އިސްކަމެއް ދޭ، އެންމެ ގިނަ މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދެވޭނެ ދާއިރާއެއް ގޮތުގަ ގެދޮރުވެރިކަމުގެ ދާއިރާ ޚިޔާރު ކުރަން. އަޅުގަނޑު ދަންނަވާފަ އޮންނާނެ ރިޔާސީ އިންތިޚާބުގަސް އަދި އޭގެ ފަހުން ވެސް އެންމެ އިސްކަމެއް ދޭ ތަރައްގީގެ ދާއިރާއަކީ ގެދޮރު ބިނާކޮށްދިނުމުގެ ދާއިރާ ކަމަށް. މިއަދު ތަފާތު 13 ރަށެއްގަ 825 ހައުސިން ޔުނިޓް އެޅުމަށް މި ސޮއިކުރެވިގެން މި ދިޔައީ. މި 825 ހައުސިން ޔުނިޓަކީ ވެސް މި ދެންނެވިހެން ރައްޔިތުންނަށް އަޅުގަނޑު އެކި ފަހަރު މަތިން ވެފަހުރި ވައުދުތައް ފުއްދުމަށްޓަކާ ހަވާލުކުރެވިގެންދިޔަ މަސައްކަތްތަކެއް. ހަމައެއާއެކީގަ ދާދި އަވަހަށް މާލޭގަ ވެސް، މާލެ ސަރަހައްދުގަ ވެސް މިފަދަ އެތައް މަޝްރޫޢުތަކެއް ފެށުމަށް އެދަނީ ތައްޔާރުވަމުން. ކުރިއަށް އޮތް ކުޑަ ދުވަސްކޮޅެއް ތެރޭގަ ކަންކަން ފުރިހަމަ ކުރެވި އަޅުގަނޑުމެން މަސައްކަތާ ހަމަޔަށް ދެވޭނެ. އާދެ، މި އަހަރު ތެރޭގަ ރައްޔިތުންނަށް މިގޮތަށް ވެފަހުރި ގެދޮރު ދާއިރާގެ، ގެދޮރު ބިނާކުރުމުގެ ދާއިރާގެ ގިނަ މަސައްކަތްތަކެއް ވެސް ހަމަ ޔަގީނުން ވެސް އިރާދަކުރެއްވިއްޔާ ފެށިގެން ދާނެ. އަދި ހަމައެއާއެކީގަ މިއަދު މި ސޮއިކުރެވިގެން ދިޔަ އެކި އެކި ދާއިރާތަކުގެ އިތުރުން ވެސް ސަރުކާރުގެ ކުންފުނިތަކާ ހަވާލުކުރެވިގެންނާ، ނޭޝަނަލް ޓެންޑަ ބޯޑުން އިއުލާން ކުރެވިގެން އެ އޮންނަ އިޖުރާއަތްތަކުގެ ތެރެއިން ހަވާލުކުރެވުނު މަޝްރޫޢުތަކާ އެކުގަ ވެސް ރާއްޖޭގެ ކަންކޮޅުތަކުގައި ދަނީ ގިނަ މަސައްކަތްތަކެއް ފެށި ހިނގަމުން. އާދެ، މިއަދު މި ސޮއިކުރެވުނު މަސައްކަތްތަކުގެ ތެރޭގަ ތައުލީމީ ދާއިރާގެ މަޝްރޫޢުތަކަށް ބަލާއިރުގަ، އަޅުގަނޑު ވީ ވައުދެއްކަމުގަވާ ރާއްޖޭގެ ހުރިހާ ސްކޫލެއް މިއަންނަ ދިރާސީ އަހަރަށް ކުދިން ކިޔަވަން ނުކުންނަ އިރުގަ، އޭސީ ހަރުކުރެވި ފިނިކުރުމަށްޓަކާ ހިންގާ ކޫލް ސްކޫލް މަޝްރޫޢަށް ބޭނުންވާނެ ހުރިހާ މަސައްކަތެއް އެވަނީ ހަވާލު ކުރެވިފަ. އެ ސްކޫލްތަކުގަ އޭސީ ކުރުމަށްޓަކާ އެ ގެންނަން ޖެހޭ ބަދަލުތައް ގެނައުމަށްޓަކާ އަދި އެ ގެންނަންވާ ތަކެތި ގެނައުމުގެ ސަޕްލައިކޮށް މިހެން ގޮސް މިފަދަ ހުރިހާ ކަމެއް ވެސް ހިމެނޭ މަޝްރޫޢު ވެސް މީގެ ތެރޭ ހިމެނިގެން މި ހަވާލު ކުރެވުނީ. އެހެންވީމަ ވަރަށް ގިނަ ކަންކަން އެއްފަހަރާ ހާސިލްވެގެން ދާ ގޮތަށް ކަންކަން ކުރެވޭނެ ގޮތް ތަރުތީބު ކޮށްގެން މި ކުރަނީ ކޮން ކަމެއްކަން ރައްޔިތުންނަށް ސާފުކޮށް އިނގޭ ގޮތަށް ވަރަށް ޕްރޮފެޝަނަލްކޮށް، ދެފުށް ފެންނަ ގޮތަށް، ޤާނޫނާ ގަވާއިދާ އެއްގޮތަށް، ރައްޔިތުންނަށް ވެފަހުރި ވައުދުތައް ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ، ޒިންމާދާރުކަމާއެކީގަ އަދާކުރުމުގެ ފުރިހަމަ ނިޔަތުގަ، ފުރިހަމަ އަޒުމުގަ މި މަސައްކަތްތައް މުޅި ސަރުކާރު ގުޅިގެން ކުރިއަށް މި ގެންދަނީ. ޕްރައިވެޓް ސެކްޓާއިން މިކަމަށް މި ދެއްވާ އެއްބާރުލުމަކީ އަޅުގަނޑު އެކަމަށްޓަކާ އަދިވެސް ވަރަށް އުފާކުރާ، ޝުކުރު އަދާކުރާ ކަމެއް. ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވެސް މިފަދަ ގިނަ މަޝްރޫޢުތަކެއް އަމިއްލަ ފަރާތްތަކަށް ލިބިގެން ދާނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ އާއްމު ފަރުދުން މުއްސަނދިކޮށްދޭން، އާއްމު ފަރުދުންނަށް މިފަދަ މަޝްރޫޢުތައް ލިބިގެން ދިޔުމުން، އެ މަޝްރޫޢުތަކުގެ ތެރެއިން އަންނަ ޗޭންގެ ތެރެއިން، ލޮޖިސްޓިކަލް ޗޭންގެ ތެރެއިން، މެޓީރިއަލް ޗޭންގެ ތެރެއިން، މަސައްކަތްތަކުގެ ތަރުތީބުގެ ތެރެއިން، މިހެން ހުރިހާ ދިމާލަކުން މި މަސައްކަތްތައް ފޭދިގެން ދާއިރުގަ އެތައް ބަޔަކަށް ފައިދާވާނެ. އޭގެ ސަބަބުން މުޅި އިޤްތިޞާދު ވަރަށް ބިޒީވެގެން ދާނެ. އޭގެ ސަބަބުން ޕްރޮޑަކްޓިވިޓީ އެތައް ގުނައަކުން އިތުރުވެގެން ދާނެ. އެއީ އަޅުގަނޑުމެން މި ގެންނަން ބޭނުންވާ ނަތީޖާއަކީ. އޭގެ ނަތީޖާ އިރާދަކުރެއްވިއްޔާ ވަރަށް ފުރިހަމަވެގެން ދާނެކަން ހަމަ ޔަގީން. އާދެ، މިއިން ކޮންމެ ކުންފުންޏަކުން ވެސް މާލިއްޔަތު ގަވާއިދުގަ ބުނާ ހުރިހާ އިޖުރާއަތްތައް ފުރިހަމަ ކުރި. 3 އަހަރު ދުވަހުގެ އޮޑިޓެޑް ފައިނޭންޝަލް ސްޓޭޓްމަންޓްތައް ހުށަހަޅައިން ނޫނީ މިއިން އެންމެ ކުންފުންޏަކުން ވެސް މި މޭޒާ ހަމަޔަށް އައިދެފައެއް ނުވާނެ. އަދި އޭގެ އިތުރަށް ވެސް މި ކަމަށްޓަކާ ބޭންކުން ބޭނުންވާ ހުރިހާ އިޖުރާއަތްތަކެއް ފުރިހަމަ ނުކޮށް، މިތަނުގަ ސޮޔަކާ ހަމަޔަށް ގެނެވިފައެއް ނުވޭ. އެހެންވީމަ، ވަރަށް ރަނގަޅަށް ހިނގަމުން އައިސްފަވާ، ވަރަށް ރަނގަޅަށް ހިނގަމުންދާ، ވަރަށް ނަތީޖާ ރަނގަޅު، ވަރަށް ރަނގަޅު މެނޭޖްމަންޓް ޓީމެއް އޮތް، މެނޭޖް ކުރަމުންދާ ކުންފުނިތަކަކުން މަސައްކަތްތަކާ މި ހަވާލުވީ. އެކަމަށްޓަކާ މި ހުރިހާ ކުންފުނިތަކުގެ ވެރިންނާ، މެނޭޖްމަންޓް ޓީމްތަކަށް އަދި ހުރިހާ މަސައްކަތް ކުރާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ޔަގީން ކުރަނީ ހުރިހާ ކުންފުނިތަކަކުން މި މަސައްކަތްތައް ގެންދަވާނީ ވަރަށް ޒިންމާދާރުކަމާއެކީގަ ވަރަށް ފުރިހަމައަށްކަން. މާ ގިނަ ދުވަސްތަކެއް ނުވެ މީގެ ގިނަ މަސައްކަތްތައް ނިމިގެން ވެސް ދާނެ. އާދެ، ގާތްގަނޑަކަށް 21އެއްހާ ދުވަސް ތެރޭގަ ކުންފުނިތަކުން މޮބިލައިޒް ކުރާ ގޮތަށް މިވަނީ މަސައްކަތް އެގްރީމަންޓްތަކުގަ ބުނެވިފަ. އެކަމަށްޓަކާ ބޭންކް ތެރެއިން، ފިނޭންސް މިނިސްޓްރީގެ ތެރެއިން ނިންމަންޖެހޭ ކަންކަން ވެސް ދާދި އަވަހަށް އެ ފައިނަލް ކުރަންޖެހޭ ދެން އިންނަ ސްޓޭޖުގަ ހުރި ކަންކަން ވެސް އެދަނީ ކުރަމުން. އެހެންވީމަ ކުރިއަށް އޮތް 21އަކަށް ދުވަހުގެ ތެރޭގަ އަޅުގަނޑަށް ހަމަ ޔަގީން ރަށްރަށުގަ ފެނިވަޑައިގަންނަވާނެ ހުރިހާ މި 123 ރަށުގަ މިކަމަށްޓަކާ މަސައްކަތްތައް ފެށިގެން ދާތަން ވެސް. އާދެ، އަދިވެސް އެއްފަހަރު ހަމަ ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް މަރުޙަބާ ދަންނަވަން. މި މަސައްކަތްތައް މިއަދު އަދި މިދިޔަ ދެދުވަހު ސޮއިކުރެވިގެން މިދިޔަ ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، މި ހުރިހާ މަސައްކަތްތަކެއް ވަރަށް ރަނގަޅަށް މި ހުރިހާ ކުންފުނިތަކުން ސަރުކާރުގެ ކަމާގުޅޭ ވުޒާރާތަކާ ގުޅިގެން ކުރިއަށް ދާނެކަން. މިކަމުގަ ހަމަ ހުރިހާ ފަރާތެއްގެ އެއްބާރުލުމަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ މިއަހަރަށް މި ފާސްކުރަން ހުށައެޅިފަވާ ބަޖެޓް ތެރެއިން ވެސް މިފަދަ އެތައް މަސައްކަތްތަކެއް ފެނިގެން ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ދެން. އިތުރު 3000 މިލިއަން ރުފިޔާގެ ނިއު ޕޮލިސީ އިނިޝިއޭޓިވްގެ ތެރޭ މަސައްކަތް އެވަނީ ބަޖެޓުގެ ހިމަނާފަ. 3000 މިލިއަން ރުފިޔާއަކީ އަލަށް ފެށުމަށްޓަކާ ހިމެނި މަޝްރޫއުތައް. އޭގެ ތެރޭގަ ހަމަ ބޮޑު އަދަދެއް މިވަނީ ގެދޮރު ބިނާކުރުމަށްޓަކާ އަދި ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ އަދި ތައުލީމީ ދާއިރާ ކުރިއެރުމަށް ހިމަނާފަ. އެހެންވީމަ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ ހަމަ އިތުރު މަސައްކަތްތައް ސަރުކާރު ކުންފުނިތަކާ ޕްރައިވެޓް ސެކްޓަރއަށް މައިގަނޑު މި ތިން ދާއިރާއިން ވެސް ހަމަ ލިބިގެން ދާނެ ގޮތަށް އެވަނީ ފަރުމާ ކުރެވިފަ. އާދެ، އަދިވެސް އެއްފަހަރު ހަމަ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް މަރުޙަބާ ދަންނަވަމުން، އަދި މިއަދު މި ސޮއިކުރަން އެއްބަސްވުންތައް ސޮއިކުރެވިގެން ދިޔަ ފަރާތްތަކަށް ވެސް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ މި ޤައުމުގެ ތަރައްގީއާ ތަމައްދުން ޙާޞިލް ކުރުމުގަ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. السلام عليكم ورحمة الله وبركاته.